అసూయ స్వాతంత్రం నిండిపోయిన తొందరలోనే మార్పు రావాలని ఈ కవిత. నా కవిత శీర్షిక చిచ్చి నీతో బతుక. నేను పెత్తనం ఇస్తే తలంతా దొరికినట్టు, అతిపులకు పెత్తనం ఇస్తే అడువంతా కాల్చినట్టు, నీకు పెత్తనం ఇస్తే సమాజాన్ని సర్వనాశనం చేస్తున్నావు. చిచ్చి నీతో బతుక. సాటి వారికి సాయం చేయని జన్మెందుకు, తోటి వారికి ప్రేమగా చూడని బతుకెందుకు, నేనే గొప్ప అనే పొగరెందుకు, ఎవరిని లెక్క చేయని అహమెందుకు. చిచ్చి నీలో బతుక. ఎడవరిలో నీళ్లను వెతకొచ్చేమో, అడవిలోంచి ఐశ్వర్యం చేయొచ్చేమో, పాల నుంచి నీరు వేరు చేయొచ్చేమో, కానీ నీలో ప్రేమను వెతకడం వ్యర్థం. చిచ్చి నీలో బతుక. ఏదో సాధించానని ఊహల్లో ఊగుతున్నావు, ఎవరైతే నాకైతే భ్రమలో బతుకుతున్నావు. మన పర అనే భేదం లేకుండా మాటలతో రెచ్చిపోతున్నావు, అడ్డు అదుపు లేకుండా చెలరేగిపోతున్నావు. చిచ్చి నీలో బతుక. సన్యాసి బాధ్యతలు పెట్టుకోడు, సన్యాసి సంసారాన్ని నడపలేడు. వ్యసనం ఉన్నవారైన వ్యవస్థకు కీడలేదు, కానీ సహనం లేని వారు మాత్రం సమాజానికి చీడపురుగులు. చిచ్చి నీలో బతుక. కఠినత్వం ఉన్నవారు కఠినత్వం చూపలేడు, క్రూరత్వం ఉన్నవారు కైలాసం చేరలేడు. కక్ష కట్టి ఉన్నవాళ్ళు కన్నీళ్లకు కొరగబోరు, రక్ష అంటూ వేడుకున్న కనికరాన్ని చూపలేరు. చిచ్చి నీలో బతుక. జాలి అనే పదానికి జాడే తెలియదు, దయ అనే పదాన్ని దగ్గరికి రానివు, కరుణ అనే పదాన్ని నీ కంటి చూపు మీద కనపడనీయవు, ప్రేమ అనే పదాన్ని అస్సలు పట్టించుకో. చిచ్చి నీలో బతుక. ఎప్పటికీ మారని నీ జన్మ, ఎంతకాలం మాకు ఈ కర్మ, ఇప్పటికైనా మనిషిగా మారితే నీ జన్మ ధన్యం. లేదు ఎప్పటికీ నేనింతే అంటే నీ బ్రతుకు శూన్యం. ఆవేశ ఆక్రోశ చేస లేకుడు చేరాల్సింది అరణ్యం. ఇప్పుడైనా నీలో మార్పు చేర్పు ఓర్పు రాకపోతే కోరలేవు శరణ్యం. చిచ్చి నీలో బతుక. బండలాంటి గుండెలు, పగలమంటి బతుకులు, నోటి దోవ మనుషులు, నేటి కాల మనుషులు, క్రూరమైన మనుషులు, నేరమైన మనుషులు, కల్మషమైన కఠినమైన మనసులున్న అందరూ కూడా మంచి మనుషులుగా మారాలని ఆ భగవంతుని ప్రార్థిస్తున్నాను. జై హింద్.